สวัสดีครับพี่น้องป้องปายครับ ผมคนขี้ครับ มื้อนี้พาพี่น้องป้องปายเข้าสู่ครัวยายสาม ทำหยังก็แซ่บคือเก่า มื้อนี้แกงขี้เหล็กเนาะยายเนาะ บัดนี้ นี่ โอ้ย พี่น้อง นี่แกงขี้เหล็กใส่อันขาของงัว อันนี้ขี้เหล็ก ผักขี้เหล็ก หรือว่าผักนางเหล็กที่ต้มจืดเอาบ่ยาย นี่ อันนี้แกงขี้เหล็กเด้อพี่น้อง ซุมื้อนี้ประหยัด รวดเร็วทันใจ ใส่กระทะไฟฟ้าเลย นี่ นี่ยายสามทำหยังก็แซ่บ เมื่อกี้ซุปอันนั้นแล้ว ซุปขาคอแล้ว เครื่องเทศมีหยังแหน่บาดนี้นี่ พริก เอา โจกลง โอ้ย พุ้นน่ะ นี่ก็ใส่แล้วดิ ใส่ ไข่ อันนี้ทาขึ้นมาเบิ่งยาย อันนี้เป็นข่าอ่อน ตะไคร้ แล้วก็บักแข้งขม บักเขือพวง อันนี้ก็รวมกับในส่วนของผักขี้เหล็กนางเหล็กนะครับ อันนี้พี่น้องเบิ่งพุ้นน่ะ อันนี้ขาคอพุ้นน่ะ อยู่ข้างล่างก็มีเด้ ขาจากงัว ขาจากงัว อันนี้ตำพริกใส่บ่นี่ ตำบักพริกใส่ นี่ขาจากงัว เป็นตาแซ่บพี่น้อง ขาจากงัวจากครัวยายสาม บัดนี้ลองกินตำบักพริกก่อนใส่แกง เดี๋ยวคนลำชีพาพี่พาน้องมาเบิ่งอันนี้ก่อนบัดนี้ พุ้นน่ะ ส่งขึ้นมา โอ้ ขาจากประมาณถ้วยหนึ่ง พุ้นน่ะ ประมาณถ้วยหนึ่งพี่น้องเอ้ย เป็นตาแซ่บบ่ พุ้นน่ะ โรยลูกโดดลงไปอีก พุ้นล่ะ ใบมะกรูด ใบมะกรูด แล้วก็ใส่หยังอีกบัดนี้ ใส่ลูกโดดก่อน บาดลงพร้อม เดือด เดือดมากก็กินได้เลย ปิด เดือดมากก็กินได้เลยเด้อครับพี่น้อง เพราะว่ามื้อนั้นมันสุกเบิดแล้ว เออ เพราะว่าผักขี้เหล็กก็ต้มจืด ต้มสุกไว้แล้ว แล้วก็อันขาคอก็สุกกะเปื่อยไว้แล้ว พอแต่เดือดกินได้เลยบ่ยาย แม่น ไอ้มันตำ เอาตำบัดนี้ ยั่ว เอามือออก เออ เต้นไหม เต้นเข้าตา เออ เอานี่เต้นเข้าตา ให้เราขังกัน เต้นออกมา คนละที่คือตำเด้อ ตำเหมือนบักหุ่ง มือก็ลอก ตำบักหุ่งมันฟงใส่ขมตา แล่นเข้าห้องน้ำล้างพุ้นล่ะพี่น้องเอ้ย อันนี้คือแกงผักขี้เหล็กเด้อพี่น้อง ตอนนี้บ่เดือดแล้ว เห็นบ่ เก็บไว้อีกตู้ไหมแม่ เดือดแล้วพี่น้อง เดือดแล้ว เดือดปุ๊บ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 แล้ว เดือดปุ๊บปุ๊บแล้ว โอ้ย มันเข้ากันบ่กับข้าวเจ้า เข้าคือเก่าน่ะ นี่นี่ บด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 เลย โอ้ สุดสะแนนเลย เออ เออ อันนี้ผักกัน ผักนักใบแมงลักนางตูจากห้วยสวน บ่ได้ซื้อได้หาอย่างเลยพี่น้อง พี่เขยลาวปลูกไว้เต็มสวนเต็มนั่นอยู่ ถามหาทัพพี ผมก็ต้องขี้มาถือไว้เลยพี่น้อง โอ้ย เลือดไหล เอาบัดนี้เอา บ่ได้เฒ่าซะมีเฒ่าไปหน้าอยู่ เอา โอ้ย พุ้นล่ะพี่น้อง เออ ยายแต๋ว มาเด้อ ยายแต๋ว เอา พุ้นล่ะ ยายแต๋วมาแกงผักขี้เหล็กก็เฝ้าเซาเด้อ ถามสักแล้วว่าไคแล้วมื้อวานมื้อก่อน เอาใส่ผงนัวพี่น้องมาเนี่ย อุ้ย พุ้นล่ะ เบิ่ง ผู้ขายผมหน่อย แซ่บหลายพี่น้องเอ้ย เบิ่งโลด ขาวจากภาค เออ ใส่สี่เทื่อ พุ้นล่ะพี่น้อง เป็นตาแซ่บบ่ ป๊าดโธ่ เอาให้ยายสามลาวเป็นผู้คน เอาบัดนี้ บัดนี้ยายใส่น้ำ หลบเด้อพี่น้อง หลบ บัดนี้พี่น้อง หลบ อันนี้ของแท้ ของแท้พุ้นล่ะ อันนี้ปลาแดกนอกสารน้อยตกมา อุ๊ย หมุน ต้องใส่แฮงเด้อพี่น้อง ออกแล้วพุ้น ซอยกันทำมาหากิน หมุนฝาปลาแดก เอานี่ อันนี้ปลาร้าที่ยายสามทำหยังก็แซ่บ ลาวเฮ็ดเองเด้อนี่ ลาวทำเองเด้อพี่น้อง อันนี้ปลาร้าน้องสารน้อยตกมาเป็นปลาหยังก็ยาย ปลาซุแนว ปลารวมติ ปลาตะเพียน บัดนี้มันอัน ปลาตะเพียน ไปตกขอนแก่นมาก็มาเอาไว้ให้ยายเฮ็ดปลาร้าปลาแดกน้อย หลานน้อยก็ได้ สารน้อยก็ได้ มักตกเบ็ด มาหาอยู่หากิน ได้ตักได้ไปปลาแดก โอ้ย พุ้นน่ะ กางมันนั่นใส่ดิ เอากางใส่น่ะ ตัวใหญ่มันบ่ผิด บ่เป็นกางบ่ยาย เออ มันสินัว เอาน้ำใส่บัดนี้ เอาน้ำไหม พุ้นน่ะ โอ้ย พี่น้องเอ้ย นัวแซ่บจากครัวคนลำชี แซ่บนัวจากครัวยายสาม ห้วย แซ่บนัวจากครัวยายสาม ทำหยังก็แซ่บ แซ่บคักแซ่บแน่ มือแกะพร้อม รับรอง แซ่บบ่ ยกโป้เบิ่งดู พุ้นน่ะ อร่อย อร่อยชัวร์ จากครัวยายสาม ทำหยังก็แซ่บ ฟอง ฟองสี อันนั้น อันนี้มันอยาก เอา เด้ เอา ใส่โลด แซ่บแล้ว มันฮ้อนแล้วล่ะ มันฆ่าเชื้ออยู่แล้ว โอ้ พี่น้อง อันนี้คือแกงกัน แกงนางเหล็ก แกงผักขี้เหล็กเด้อพี่น้องเด้อ ธรรมชาติ ธรรมชาติบ้านเฮานี่พี่น้องเอ้า พุ้นล่ะ คนแล้ว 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 พุ้นล่ะ โอ้ย หอม บัดนี้พอได้ใส่อันปลาร้า ปลาแดกอีสานบ้านเฮาไปเตะดังหอมไปหัวเลยพี่น้องพุ้นน่ะ โอ้ ซิม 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 ซิมเบิ่ง เนี่ย บ่ทันจ่อย เอาซิมไหม เอาซิม ซิม ซิม น้ำปลาอีก สงสัยแม่ครัวก็สิหิวข้าว ซิมเร็วๆ คันมันก็เนาะ สิเอาใส่พวกนั้นกับปลาแดก ย่านมันเค็มนะ บ่ เลยต้องซิมก่อน เดี๋ยว มันเค็มมันเอาขึ้นบ่ได้ คันเค็มแล้วเอาขึ้นบ่ได้ แม่น จางนี่เอาขึ้นได้เด้พี่น้อง คันเค็มแล้วเอาขึ้นบ่ได้ นี่คือแกงอันผักขี้เหล็กเด้อ จากครัวยายสำ ทำหยังก็แซ่บ โครงการว่าสิเฮ็ดอันบริการพี่น้องพุ้น ถนนใหญ่พุ้น อู้ ย้านรวยเลยบ่เฮ็ด เอาเจ้าซิม มาบัดนี้คนลำคีสิซิมบัดทีนี้ ป๊าดพี่น้อง คนลำคีก็ซิมบัดตอนพี่พ่นแล้วเนาะ คนจ่อยมักซิมจังซี้เนาะ โอ้ ฟวดบดๆ เลยยาย เอาแม่นอีหยัง ตอนอีหยัง ตะไคร้บ่ ตะไคร้กับข่าอ่อน เดี๋ยวซิมอันนี้ก่อน เออ นี่ เอ้า จักสิเหี่ยไปไส ซิมคำตาสวดเลยมาพี่น้อง พี่น้องเอ้ย ซิมขาคอก่อน เมื่อกี้ว่าเห็นขาวๆ ว่ามันขาคอ ไปซิมเบิ่งตอนก็แทนโทษเลย โอ้ย มา ซิมนำกันใหม่บัด มา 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 พี่น้อง มาซิมกันบัดนี้ บ่พลาดเด้ โอ้ แซ่บหลาย แซ่บเลย ยายสำ เยี่ยม เยี่ยมเลยพี่น้อง มาเด้อ มาเด้อพี่น้องป้องปาย แซ่บนัวจากครัวยายสำ ทำหยังก็แซ่บพุ้น ว่าสิเฮ็ดขายแล้วย้านรวย บ่เฮ็ด เฮ็ดกินก่อน แซ่บนี่ล่ะพี่น้อง